บรรยากาศยามมื้อเช้า ฟ้าเป็นครึ้มๆ แดดยังบ่ออกเลยพี่น้อง โอ้ ขันใหญ่เฮ็ดหยังกันน่ะ อิหยังไปยืนผู้เดียวอยู่กลางพุ้น ฮะ ย่างนำพ่อเพิ่นไปปลูกต้นไม้ แนมเพิ่นอยู่พี่น้อง เบิ่งอยู่ ตอนเพิ่นย่างมา พ่อเพิ่นก็อยู่นี่ บักหล้าสิไปปลูกต้นไม้กับพ่อบ่ อิหยังลูก หึ อิหยังหั่นน่ะ ดอกไม้ ดอกไม้ โอ้ย แม่นดอกไม้บ่ ไปเบิ่งดูพ่อนี่ปลูกหยังปะ โอ้ ปลามันขึ้นมาพุ้นนะ พุ้นนะ ปลามันขึ้นมากินอิหยังวะ ปะ ปลา ปลา ใส่ปลา ปลา ไปเบิ่งพ่อนี่ปลูกหยังวะ ไปเบิ่งดูพ่อนี่ปลูกหยังวะ เบิ่งดูพ่อนี่ปลูกหยังวะ บรรยากาศยามมื้อเช้าโคกหนองนา สิได้ยินเสียงนกฮ้องกิ๊กกิ๊กบ่ลูก ใส่นกมันฮ้องได้เลย หึ จุ๊บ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  โอ้ จุ๊บจุ๊บ มะม่วงต้นแรกของเฮา มันอยู่ในใบมันพุ้นบ่เห็นพี่เนาะ อยู่ทางในก็หลายอยู่ ใหญ่บ่ทันนำน้องปิ้นเอามากิน ฮะ หยัง ปลา ปลา ปลาบ่ลูก ของเฮากะแห้ง ของใส่ไก่ตอนนี้ก็เริ่มแห้ง ฮะ มา มา ไปเบิ่งดูพ่อนี่ปลูกหยัง ไปถามพ่อนี่ดู พ่อนี่ปลูกหยังวะ ปลูกปลา ปลูกหยังวะ ฮึบ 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 ถามดูพ่อนี่ปลูกหยังวะ เว้าเบิ่งดู ปลูกต้นตะกบ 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 ต้นตะกบใส่พอได้เป็นโฮม ดี พ่อนี่ตกน้ำ พ่อนี่ตกน้ำเลย มื้อหล้าเล่นน้ำบ่ เล่นน้ำ เล่นน้ำ ถ้าเบิ่งเด้อ พ่อนี่จับหอยเด้อ เลิกไว้นี่ พุ้นนะ ย่างไปเอาคุหั่นน่ะ อันนี้ คุทางเทิงหั่นน่ะ โอ้ย มันบ่ฮอดฮากมันดอก ย่างขึ้นไปเอาคุเทิงน่ะ น่ะ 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 คุทางเทิงน่ะ ปลูกต้นตะกบ พอให้มันได้เป็นโฮม มื้อหล้าเฮ็ดหยังวะ หึ หึ นี่พ่อนี่ขึ้นไปเทิงวะ ตัดหญ้าออก ตอนนี้ต้นไม้เฮา รู้สึกว่าใหญ่ขึ้นหลายอยู่พี่น้อง นี่ ต้นหมากลิ้นจี่ก็เป็นโฮมบักใหญ่เลย ตก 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 ลูกถอย ต้นมะม่วงต้นนี้ได้กินหมากแล้ว ต้นทางหลังก็เริ่มออกหมากแล้วอยู่คอกหมู สงสัยสิเป็นพันธุ์หมากม่วงหน่วยกลมๆ อะไรนี่ สิหดน้ำต้นไม้ก็พอบ่ หดไม้ หดไม้ เฮ็ดหยังเกาะ เล่นน้ำ เล่นน้ำ เวลาสิลูกไปเล่นน้ำ เล่นน้ำ เล่นบ่ได้ น้ำขี้ตม ขี้แอะแอะ เล่นน้ำ เล่นน้ำ ภาษาหยัง ฮะ ภาษาอิหยัง เล่นน้ำ บ่ โอ้ โอ้ โอ้ย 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 เฮ็ดหยังดอก เห็นบ่นี่ล้มเลยนี่ มาโดดใส่แม่น่ะ โอ้ เบิ่งแฮงเจ้าของกับแฮงแม่ได้ไหมล่ะ แม่ก็เอาบ่ทันตัวน่ะ โดดใส่แม่ ว้าว เออ น้ำจะสิหดคักได้เด้นี่น้อยนี่ สิงาม น้ำคลอง น้ำขี้ตม ป้า เดี๋ยวพาป้ากับลุงย่างไปเบิ่งพุ้นดู มีหยังแน่วะ สวนเฮา สวนเฮามีหยังแน่วะ พาเดิน เดินไป พาป้ากับลุงย่างเบิ่งเด้อ ยังไงเว้าไหม ครับ อันนี้สิเป็นต้นผักเม็กพี่น้อง แต่ว่าต้นผักเม็กนี่มันสิมักขี้ดิน เป็นขี้ดินทราย ขี้ดินบ่งาม มันสิมักอยู่จังซี่ล่ะ ต้นผักเม็ก แต่ว่าต้นไม้อย่างอื่นเอามาปลูกนี่บ่งามพี่น้อง กำลังแตกยอด ต้นผักเม็ก เป็นหุ้มใหญ่ขนาดเลย อันนี้อยู่เกาะกลางเด้อนี่พี่น้อง เป็นเกาะกลาง ตอนนี้น้ำกะสิลดลงแน่อยู่ ครับ อุ้ย อันนั้นต้นมะนาว มันมีน้ำ มีน้ำ เฮ็ดหยังอะนะ หันหน้ามาเบิ่ง จิ้มฟันบ่ คือสิจิ้มฟันแต่น้อยแท้ ฮะ จิ้มฟันแต่น้อยแท้ผู้บ่าวนี่ ไปตัวอะไรนี่ จู จู เพิ่นว่า ไปย่าง อู้ เบิ่งฮังอีหยังอยู่ต้นไผ่พุ้นน่ะ ฮังบักใหญ่เลย ไปเบิ่งด่วนนะ มักดินทราย มักขี้ดินทราย ขี้ดินแบบนี้เนาะ แต่ว่า โขก ขี้ดินโขก ขี้ดินแห้งแล้ง แห้งแล้งนั่นวะ แต่ว่าเฮาเอาอย่างอื่นมาปลูกนี่บ่ขึ้นเด้พี่น้อง เป็นกระแดงอยู่ มันบ่ขึ้น ดินมันบ่งาม แต่ว่าต้นผักเม็กนี่งาม ปะ มา มา มาพี้ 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 โอ้ ไข่มดแดงพี่น้อง พุ้นน่ะ มีไข่วะละ มีฮังบักใหญ่พุ้นน่ะ มดแดง เอลที เอลที มดแดงเจาะแข้งเจาะขา เจาะเสื้อเจาะผ้า ตุ้งเส่งตุ้งเส่ง ฮะ ฮะ อีหยังเกาะ มีหน่อไม้บ่ หน่อไม้บ่เกิดเลยพี่น้อง นอน โอ้ นอน หน่อไม้เฮาบ่เกิดเลย ทางเกาะกลาง บ่ได้มาหดน้ำ คันหดน้ำนี่มันสิขึ้นหน่อได้ หน่อไม้เลี้ยงน้อง ข้างห้องน้ำนะ บ้านนิพนธ์หดน้ำมันขึ้นหน่ออยู่ ปะ สระกะสิประมาณนี้ เกาะกลาง ยืนดูความสำเร็จ ความสำเร็จไปอีกขั้นหนึ่งละ ตอนนี้เหลือหาเงินใช้หนี้พี่น้อง ใช้หนี้ ธ.ก.ส. เอลทีครับ หาเงินใช้หนี้ซอยเด้อ สั่งไว้ให้ละเด้อ โอเคปะ โอเค โอเค เยี่ยม โอเค เยี่ยม เยี่ยม โอ้ย ตัดหญ้าออกแล้วเป็นหูเป็นตาขนาดเลยพี่น้องพุ้นน่ะ ต้นไม้สิอยู่โซนทางพุ้น ต้นมะม่วง ต้นหมากลิ้นจี่ ต้นหมากเงาะหมากหยังอยู่ทางพุ้นแล้วพี่น้อง แก้วมังกร ทางนี้สิเป็นต้นมะพร้าว ทางนี้เป็นต้นกล้วย ทางในเกาะกลางเฮากะสิปลูกเป็นต้นไม้ประดับพี่น้อง เป็นต้นไม้ประดับ หาอนาคต เปิดร้านอาหาร ขายปิ้งไก่ทับเบรก อันนี้สิเป็นต้นหมากเสี่ยว วันนี้เมียมากินส้ม เอาต้นหมากเสี่ยวมาปลูกไว้ให้พุ้นน่ะ สองต้นนะ มีอยู่สองต้น บรรยากาศดีขนาดเลย ตะเว็นหาตะขึ้นโพ มาพี่น้อง มาพี่น้อง เมื่อกี้นี่คืมอยู่ เร็วไปย่าง ต้นนี้ ต้นนี้ ต้นหยังอะ ต้นยุงติ ต้นพยุง ต้นพยุง โอ้ เอลทีเป็นบ่าวก็ยังบ่ได้ใส่ เอลทีเฒ่าพุ้นล่ะ เนาะเนาะ เบิ่งดินนี่ ให้พี่น้องเบิ่งดิน ปลูกอีหยังมันก็เลยบ่งามนี่นะ นี่ มันเป็นขี้ดินแฮ ขี้ดินก้อนอย่างนี้ เอาหยังมาปลูกมันก็บ่งามกอกลาง เพราะว่าเป็นดิน เฮาขุดขึ้นมาจากสระ ขุดขึ้นมาจากใต้สระ มันก็เลยเป็นขี้ดินจังซี่ล่ะ อยู่นี่ มันยิ่งไปเรื่อยๆก็งามเนาะ คันเฮามีแกบมาใส่เนาะ แกบเอาขี้ดิน ขี้หมูมาใส่ ตัดหญ้ากบไปกบมาแล้วมันก็งามดอกดิน อะไรลูก ฮะ จ้วย โอ้ แม่ก็เว้าฟังบ่รู้เรื่องล่ะ เพิ่นเห็นต้นกล้วย จ้วย คนกำลังอยากเว้า บ่ ฮะ หยัง จ้วย ใส่จ้วย นี่เด้ นี่เป็นต้นกล้วย ปลูกสองฝั่งคันคูพี่น้อง เวลาเฮาย่าง เฮาก็ย่างกลางไปเลย อีหยังก็ลูก ปลูกไม้ โอ้ บักหล่าปลูกไม้ก็พอบ่ ปลูกไม้วะ ปลูกไม้ เว้าก็บ่เป็น ปลูกไม้ เป็นหยัง โอ้ ใส่ให้ป้ากับลุงเบิ่งกันน่ะ นี่ มือเอลทีบาด โอโอ บาดหยัง เอลทีดื้อ เอลทีบาดตู้ครับผม บอกไหม ครับผม แพงอยู่ แพงไผ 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 นี่แหละครับ แพงไผ แพงนี่ แพงไผ แพงไผ บักหล่าแพงไผ แพงที่ แพงที่ เอาบ่แพงแม่บ่ซะ ฮะ โอ้ ขี้โปใหญ่ให้ป้ากับลุงเบิ่งกันนะ นี่ โปใหญ่เลย เอ้ย เฮ้ย เป่ายังเฮ้ย แพงที่บ่ บ่แพงแม่บ่ ทางพุ้นเป็นคอกหมูเด้พี่น้อง คอกหมูเขาก็สิมีต้นมะหมี่ ต้นมักสีดา ต้นมักม่วง ใบเตยทางพุ้น มีหัวสีไข่ มีเกือบเบิดคือแนวแล้ว ประมาณนี้ โคกหนองนา โคกหนองนา อ่ะ พูดก่อน พูดก่อน โคกหนองนา พูดดังๆ ดิ เจ็บละหนาม เห็นบ่หนาม เห็นบ่นะ หนาม หนาม เหยียบหนาม โคกหนองนา โคกนา โคกนาวะ โอ้ ต้นนี้ พุ้นน่ะ ต้นนี้พี่น้อง กำลังแตกยอดขึ้น ได้หนามนี่สัตว์ขึ้นอยู่เด้นี่ พุ้นน่ะ อีหยังก็โล ปะ เอาย่างไปพุ้นปะ ปะย่างเมือพุ้นปะ ปะ ปะย่าง ย่าง ย่างไปเบิ่งดูน้ำไหลแล้วบ่หั่นน่ะ น้ำไหลแล้วบ่ ปะย่างไหม ย่างไหม โอ้ย แม่ปิ้นไปกันเด้อ ไปกันเด้อ คันคูเฮาปลูกต้นกล้วย นี่ ย่างไปยังสิกะสิมีต้นกล้วย เดี๋ยวที่อยู่ใส่ว่า เดี๋ยวที่อยู่ใส่ว่า เหลียวที่อยู่ต้นกล้วย เดี๋ยวที่เอ้ย เดี๋ยวที่อยู่ใส่ ไป ไป เดี๋ยวที่อยู่ใส่ว่า เดี๋ยวที่อยู่ใส่ว่า เรียกแล้ว เดี๋ยวที่อยู่ใส่ว่า จ้าเอ๋ โคกหนองนา พูดก่อน นา เอาพูดก่อน โคกหนองนา โคกนา กนา โอเค โคกนา เด้ พังละ พอนี่หายบัดนี้ละ ให้หม้อกินปะ ห้องหม้อไหม ต้นดอกกะทิเฮาที่น้องปิ้นมักเก็บไปลวกพี่น้องนี่ ดอกเริ่มเบิดแล้ว ทางนี้ก็แม่นนี่ เป็นงาขึ้นมานี่ บ่ได้มาใส่ตุ้มกุ้งนำคลองเลย นี่ คลองน้ำทางนี้ยังบ่แห้ง ยังมีน้ำอยู่พี่น้อง ทางพุ้นนะ อยากแห้งแล้ว คลองน้ำ ปะ ตั้งนี่ ฮะ อิหยัง ตั้งติดไม่เอาไป จักแล้ว ปะ ปะ เอลที มาแล้ว มาแล้ว เอลทีอยู่ใส่วะ อุ้ย พอนี่หายเด้อ พอนี่หายเด้อ เดี๋ยวดึงมันแม่ ไป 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 นี่หม้อ หม้อ หม้อนี่ ปะยัง ห้องหม้อไหม ให้หมูอุด ไปย่างไป เอาให้หมูอุดก่อนนะ ต้นแคกะทิ ยามมันออกดอกหลายนี่งามแท้เด้นี่พี่น้อง คันมันออกดอกหลายๆ อันนี้น้องปิ้นมาเก็บมัน มีหมากพร้อม มีหมากหน่อยๆ มันกำลังออก อันนี้หมากมันใหญ่แล้ว ทำอะไรครับ ขาใหญ่ทำอะไรครับ เกาะกลาง เฮาอยู่เกาะกลางนี่พี่น้อง ย่างมานี่ก็สิเป็นห้องน้ำ เห็นพี่น้องคอมเมนต์มาคือเฮ็ดห้องน้ำไกลแท้ บัดยามกลางคืนออกมาเข้าห้องน้ำเฮ็ดจั่งใดว่าซั่น ทางในบ้านก็มีห้องน้ำเด้อพี่น้อง ในบ้านมันก็มีห้องน้ำอยู่ อันนี้เฮาเฮ็ดไว้ รับรองแขกไปไทยมา ก็สิได้เข้าห้องน้ำทางนี้ ก็สิบ่ได้ขึ้นไปเทิงเฮือนเทิงบ้านเฮาเนาะ ทางเทิงก็สิได้เป็นส่วนโตของเฮา เฮ็ดไว้รับแขก ยามคืนเฮาก็บ่ได้ลงมาอยู่แล้ว เพราะทางในบ้านมันมีห้องน้ำ เฮ็ดห้องน้ำไกลแท้ ว่าซั่น นี่ให้พี่น้องเบิ่ง ห้องน้ำมันสิอยู่ประมาณนี้ เฮือนเฮาอยู่พุ้น อยู่ประมาณนี้ แล้วก็เข้ามาเกาะกลาง เข้ามาเกาะกลางประมาณนี้ โอ้ ชิวไหม ทางใน โอ้ ชิว นี่ ถ้าเฮาเปิดร้าน ถ้าเฮาเปิดหยัง โอ้ ปลาใหญ่บ่ ก็สิประมาณนี้ ก็สิได้ย่างออกมา เข้าห้องน้ำอยู่นี่ อู้ ปลาใหญ่ อู้ ปลาใหญ่ ใส่ปลาใหญ่ ปลาใหญ่บ่ ใส่ ลาเห็นบ่ เห็นหยัง เห็น เห็น จั่งแม่นได้ภาษามือคักเนาะ เดี๋ยวมาไกลพ่อเด้อ พ่อจะขุด ถอย ถอย พ่อนี่ขุดอันนั้น เอาไปปลูกใส่ โอ้ย ถืกฮากมันละหั่น เอาออก บ่ เจ้าของบ่ไปปลูกหั่นเลยนี่ นะ เอาไปปลูกใส่เทิงนะ ม่องกันต้นนั่นน่ะนะ ต้นตะกบหลายๆ พี่น้อง ขุดทิ่มกับบักหลาย มันหลายโพด มันบ่ได้เอามาปลูกเด้นี่พี่น้อง มันมานำดิน มานำดิน แต่ว่าพุ้นมันเลียบอยู่นำคันคูพุ้น โอ้นะ มีแต่ต้นงามๆ เม็ดมันโลดลงมันกะตกลงใส่ดิน ห้องน้ำเสร็จเรียบร้อย ยังบ่ได้ใส่กลอนข้างนอก เดี๋ยวจับ เดี๋ยวล็อกไว้ กับยาเหนียว พังแล้ว ไผเฮ็ดพังลูก มาพี้แล้ว มาพี้แล้ว อิฐบล็อกสิตกใส่ไม่ได้ ห้องน้ำเสร็จเรียบร้อย หน่อไม้นี่เด้พี่น้อง บ่าวนิพนธ์หดน้ำมัน มันก็เกิด เป็นหน่อไม้ไผเลี้ยง เลี้ยงน้อง ข้างๆ ต้นตะกบก็ขุดออกบางหลายต้นแล้วเด้นี่ มันเกิดหลายแฮงพู้นนะ มีแต่ต้นตะกบ เอลที ทำอะไรครับ ทำอะไร น้ ำ เฮ็ดหยัง น้ ำ น้ำ บักหล่าสิเฮ็ดหยัง น้ำ หล่าสิเฮ็ดหยัง น้ำ ห้องน้ำ ห้องน้ ำ ครับผม ห้องน้ำ น้ำ จากที่ซื้อดินเป็นไฮ่นาพี่น้อง ซื้อที่ดินเป็นไฮ่นา ลุบอยู่จั่งซั้นล่ะ ที่แห้งแล้งอยู่จั่งซั้นล่ะ ก่อนเฮาสิมาเฮ็ดมาสร้างมาแปลง เฮาก็อยู่กระท่อมบ้านหลังแรกของเฮานี่ล่ะ อยู่บ้านหลังแรกของเฮา ผ่านฮ้อน ผ่านฝน ผ่านหนาว ผ่านเบิดคู่แนว บ่มีหยังบัง เอาผ้าห่มแม่พี่น้อง ผ้าห่มบางๆ มาบังเอา จนมาฮอดคู่มื้อนี้ มาฮอดคู่มื้อนี้กะเป็นหนี้เป็นสิน เป็นหนี้เป็นสินก็มีแนวได้จั่งซี้ล่ะพี่น้อง มีแนวได้ มีเฮือนมีซาน ความฝันน้อยๆ ของน้องปิ้นคืออยากมีบ้านหลังน้อยๆ บ้านสวน ไว้ปลูกผักปลูกหญ้า มีครอบครัวที่อบอุ่น ขอแค่นี้ เฮาก็สู้กันมาจนว่ามาฮอดคู่มื้อนี้ เพื่อสิมาฮอดคู่มื้อนี้พี่น้องเบิ่ง ที่ไฮ่นาจั่งซั้นล่ะ แห้งแล้งจั่งซั้นล่ะ ทอดได้หยังบ่ทอดหรอก มีเดิ่นให้ลูกได้แล่นเล่นจั่งซี้ล่ะพี่น้อง ให้ได้ย่างเล่นยามมื้อเช้า ต้นทุเรียนเฮากะใหญ่แล้ว อะไร ถอดรองเท้าไม่ได้ หนูก็นั่งลงลูก นั่งลงถอดออก นี่ แปกหูแปกตาไปหลายอยู่เนาะพี่น้อง ต้นทุเรียนนี่ เพราะว่าเฮาบ่ได้ไปไส เฮาก็อยู่ดูแลมัน มันก็ได้น้ำได้หยังได้ปุ๋ย ตัดแต่งกิ่งมันออก ให้แดดมันส่องเข้าไปฮอดต้นมัน ที่เหลือ หาเงินใช้หนี้พี่น้อง มีเกือบครบเบิดคู่แนวละ ถือว่าสมบูรณ์แบบแล้ว ที่เหลือเฮาก็ลุยต่อ หาเงินใช้หนี้ กำลังใจนี่เด้ เอื้อยที่เอี่ยวน่ะไปโรงเรียนแล้ว ถอดเกิบบ่ได้ เอื้อยที่เอี่ยวไปโรงเรียนแล้ว สู้กันต่อพี่น้อง สาวลาวบ่าวไทย นี่แหละ สู้ชีวิตขนาดเลย เพื่อสิมาฮอดคู่มื้อนี้ ผ่านฮ้อนผ่านหนาว ผ่านคู่แนว 10 ปีแล้ว สู้มานำกัน